สวัสดีจ้าพี่น้อง ย่าดาวนอร์เวย์เด้อจ้ะ มาแล้ววันนี้ มาพร้อมฝน มาค่ำๆ หลังจากหลานเลิกเรียน ย่าก็เลยมาเก็บเห็ดจ้ะ วันนี้เก็บมาหาเก็บเห็ดผึ้งหวานมาเอาคุณปู่ นี่จ้ะ มาแล้วย่าก็เห็นแล้วดอกหนึ่ง นี่จ้ะพี่น้อง ดอกแรกแหกหมานของย่าดาววันนี้จ้ะ นี่จ้ะ ขอถ่ายรูปจักแป๊บกันจ้ะ อยู่ไอ้หญ้ารกๆ หน่อยนึงเด้อ ให้พี่น้องเห็นชัดๆ เนาะจ้ะ นี่จ้ะ ยังไม่ตัดขายแล้วเด้อจ้ะ ใส่ตะกร้าไปก่อนฝนตก โอเค ไปจ้ะพี่น้อง ได้เปิดตะกร้าใส่ตะกร้า ดอกแรกแหกหมานให้ย่าดาวแล้วจ้ะนี่ ตะกร้าลงไป ถุงนี้จะใส่กันฝนครับ ไปต่อจ้ะ จ้ะ แต่บานแล้ว ย่าไม่เก็บแล้วเด้อจ้ะ ปล่อยไว้ก็เป็นเชื้อนี่ นี่ บานเบ้อเร่อเลยจ้ะ พี่คนมองไม่เห็นอะ มันอยู่ใต้ไม้เนาะ นี่จ้ะ เดี๋ยวย่าก็จะไม่เก็บเอา นี่ดอกที่สองของย่าดาวที่เห็นวันนี้ แต่ก็เอาไม่ได้ มันบาน ไม่กินเราก็ไม่เก็บแล้วจ้ะ มันบานเนาะ อย่าว่ากันเนาะ นี่จ้ะ มันบานกินนั่นมันละ ไว้ก็เป็นเชื้อไปต่อไปจ้ะ นี่ก็อีกดอกนึงจ้ะ เฒ่าคักเลยนี่ ย่าก็ไม่เอาอีกคือเก่าจ้ะ เฒ่าคักโพด เฒ่าคักกว่าดอกเมื่อกี้อีก ไปต่อจ้ะ โอ้ นี่อีกดอกนึง นี่อีกดอกนึงจ้ะ อ้าย นี่อีกดอกนึง เออ หมาน หมาน ดอกที่สองที่เก็บได้พี่น้อง เป็นดอกที่สองจ้ะ ขอถ่ายรูปจักแป๊บกันเนาะ ขอถ่ายรูปเป็นที่ ไป เก็บ เก็บจ้ะ ดอกที่สองของวัน เก็บได้จ้ะ ดอกที่สอง ดอกที่สองของวัน มีอีกจ้ะ ดอกนี้ ดอกน้อย เดินมาน้อยเดียว ดอกน้อยเขาจะ ดอกน้อย ดอกน้อย มีดก็อยู่ตรงนี้จ้ะ มีด ดูจ้ะ ฮะ อีกดอกนึงพี่น้อง คุณปู่ว่า มาอยู่ที่ถ้ำทะลบจันเลยว่ะ เขาไม่เห็นจักดอก แต่ของไม่เก็บ โอ๊ย จักหัวน้อย มันถูกหัวตัวน้อยจ้ะ ไม่เห็นเนาะ ปิดไว้ เอาตัวนี้พี่น้อง เอ้ย ไม่เห็นเนาะ โทษขอหลาย มาเด้อจ้ะ มาเก็บเห็ดกับย่าดาว ไปต่อกันจ้ะ นี่จ้ะ ดอกหนึ่ง หลังจากเดินขึ้นยอดเขามาแล้ว มาก็เห็นแล้วเขาเก็บเต็มนี่จ้ะ เป็นสิบๆ ดอกอะ ข้างบนนี่ ข้างบนนู่น แล้วก็ตัดขา ตัดไหล หลุดขา นี่ย่าก็จะมาเก็บเอานี่เนาะ เดี๋ยวเขามาขึ้นใหม่ให้ได้เก็บก็ยังดีพี่น้อง นี่จ้ะ เดี๋ยวให้ได้เก็บเนาะ พอได้นั่น ได้เล็มจ้ะ ไปดูกันต่อจ้ะ นี่อีกดอกหนึ่งจ้ะ อยู่ข้างไอ้น้ำตกนี่เลยจ้ะ คนย่าเก็บเมื่อกี้นี่แหละ ลงมาอีกหน่อยนึง เห็ดปีนี้ขาไม่ค่อยงาม เห็ดผึ้งหวานปีนี้จ้ะ ของหายาก ขาไม่ค่อยงาม ต่อกันจ้ะ นู้นจ้ะ ดอกนึง ใครเห็นไหมจ้ะ ย่าชี้ไป โอ้โห ย่าดาวชี้ไปนี่จ้ะ แล้วหมุนเป่าเอากันด้วยจ้ะ นี่จ้ะ มาถึงแล้ว หมุนเข้ามาแล้ว หมุนเข้ามา ตะกร้าก็ตั้งไว้ข้างหลัง เข้าไม่ได้จ้ะ อ่ะ เก็บจ้ะ เก็บไปให้คุณปู่ตัดตีนให้ เออ ออกก่อนจ้ะ เอา นี่ออกมาก็มาเจอดอกน้อยดอกนึงจ้ะ เอาซะเลย เอาเหมือนเดิมเนาะ เด็ดอันเนี้ยเลย กินโดนสองดอก นี่ก็อยู่ข้างน้ำตกเลย คานลงมา หมุนมาเอา ตะกร้าตั้งไว้ หมุนเข้ามาไม่ได้จ้ะ เลยต้องหมุนเข้ามาเอานี่ ทิ้งตะกร้าไว้ ตักไว้ทางนอก โอ้ มีหลายลูกอยู่นี่ ลูกน้อยก็มีพี่น้อง โอ้ย ติดออกมาหมดเลย นี่แหละ ไปต่อกันจ้ะ นี่ได้ละ โอ้ ไปหาตะกร้า ขึ้นไปหาตะกร้ากัน นี่จ้ะ มีใครเห็นไหมจ๊ะ ดอกยาอยู่ เอ้ย ค้างเอาเมื่อกี้นี่แหละ นี่จ้ะ หมุนเอาอีกก่อน โอ้ย ค้างดอกสองดอกเมื่อกี้ ปิดไว้ ชันเลยจ้ะ ไปๆ ดอกนี่อยู่ดังพี่น้อง นี่จ้ะ นอนคือเก่า โอ้ ดอกใหญ่กิน นี่จ้ะ ปิดไว้ ดอกใหญ่ที่เหลือตาเขาแล้วเนาะ มันชันมาก มันค่อยๆ กล้าขึ้นมา นู่นอีกดอกนึงพี่น้อง ไปลงตามเห็นอีกดอกนึงจ้ะ ไปลงที่ก่อน เห็นอีกดอกนึงจ้ะ โอ้ ลงที่กัน ชันๆ จ้ะ ชันจนยากอะ ที่เราก็ตั้งต้นตัวนี้ ดอกไม้เขาอะไรก็ตั้งต้นกัน มีดอกนึง หนึ่งดอก สองดอก สามดอกนี่จ้ะ เอาสักก่อนเนาะ หม่องเคยเก็บที่ว่ามากๆ กว่านั้นแหละ ชันๆ ให้คุณปู่นั่งตัดตีนรอที่ว่าน่ะ นั่นนะจ้ะ สอง ปิดไว้ ปิดไว้ จะลืม สามตัวนี้ ปิดไว้ จ้ะ ดอก นี่จ้ะ ดอกน้อย แล้วก็ดอกนึงไปแล้วนี่ ย่าก็เจอดอกนี้ โอ้ย เน่า ลูกนี้เน่าจ้ะ มาไม่ได้ ไปต่อ นาย อ่ะ ดูสิตาหาอะไร Ja, stå med her, stå. ให้คุณปู่ก็ตัดตีนเห็ดพี่น้อง จ้ะ ก็ตัดแล้ว เรื่องจ้ะ คือกันนั่นแหละ เราก็ตัดแต่แค่เอาอันกินมันจ้ะ แต่เห็ดนี่ก็ถนอมหน่อยนึงแหละ ให้คุณปู่นั่งตัด ย่าก็จะเดินต่อจ้ะ อ่ะ เอาดิ คลิปไป เกะฮะดา เกะเอ้ย แกย่าดาวเอาเห็ดไปไว้คุณปู่แล้วก็นั่ง คุณปู่ก็นั่งนั่น เดินเข้ามาก็เห็นเลย เอาเห็ดให้คุณปู่มาแล้วหมันทุกเที่ยว เก็บเอาซะเนาะ ไป มาจ้ะ แค่เอาเห็ดให้คุณปู่นั่งทำรอ ย่าก็มาเห็นอีก ย่าดาวหมันจ้ะวันนี้ นี่จำได้ไหมที่หม่องย่าดาวเก็บตั้งนี่จ้ะ หม่องไอ้ที่ว่าเห็ดนอนน่ะ ที่นี่แหละ นี่คือหมู่ลูกหลานเขาวันนี้ ครอบครัวเขา เก็บซะ มาแล้วเนาะ ดูดอกนี้จะเอาได้ไหมรุ่นนี้ พี่ยังแตกคักแกะ โอ้ย เดี๋ยวเราก็ตัดไป ย่าก็จะเอาอันนี้ พี่น้อง พี่จะเอายากแกะ เหมือนดอกที่นอนตอนนั้นเลย นี่จ้ะ หม่องเอาไป แล้วเขาก็เอาไปคือกัน โอ้ย ลื่น นี่จ้ะ โอ้ย ดอกก็ขึ้นตรงนี้ นี่ขึ้นหลายดอก โอ้ย เอานี่ นี่อีกจ้ะดอกนึง โอ้ นี่เราก็เอาไปเต็มเลยนี่ เราก็เอาไปจ้ะ เขาไม่ได้ปิดหลุม นี่ เราก็เอาไปนี่ แล้วเหลาขาก็มีนู่นไปนู่น เหลาขาจ้ะ ย่าก็คิดได้ดอกขึ้นใหม่ตั้งนี่เลย นี่ดอกนี้ นี่ดอกขึ้นใหม่จ้ะ คิดว่าเขาเอาไปแล้วมันก็ขึ้นตามก้นเนาะ ดอกน้อยมัน เขาก็ทิ้งดอกน้อยไว้ให้อยู่จ้ะ ไป หาต่อจ้ะ พี่น้อง ย่าจะให้ดูอะไร ย่าเตาะเมื่อกี้แค่นั้น ไปดูพร้อมกันดีกว่า มันใช่ไหม ย่าเตาะเมื่อกี้จ้ะ ป๊าด ลูกก็มีจ้ะพี่น้อง เฮ้อ เฮ้อ โอ้ย ย่านั่งดีๆ ก่อน ขอนั่งดีๆ กันเด้อ อันนี้ก็จักใช่ไหมนี่ ที่ตุงๆ นี่ ไม่ใช่จ้ะ เดี๋ยวดูดอกนี่เด้อ โอ้ มือไม่ถนัดข้างนี้ โอ้ย ดูเถอะแกเอ้ย นอนคือกันแต่ดอกที่ว่าย่าได้เที่ยวก่อนนี่ ขึ้นไม่ได้ โอ้ย เน่าแล้ววะ นิ่มๆ นี่ นี่ พี่น้องคอยดูเด้อ อึ๊บ คือนิ่มๆ ใช่เน่าแล้วจ้ะ นี่ เน่าจริงๆ แล้ววะนี่ นี่ มันขึ้นไม่ได้ หน่อยคะ โอ้ ได้อยู่จ้ะ นี่ โอ้ย อีพ่ออีแม่ พี่น้องเอ้ย ดูเถอะ มันขึ้นไม่ได้เนาะ เอ้ย เห็ดตีชอบขึ้นไม่ได้ทุกที่เลยนี่ นี่ เดี๋ยวไป นี่จ้ะ ย่ากำลังตุ้งก็เลยเห็นม้าขาวแป๊บๆ ก็ย่าเดินมาดู เอ้ย นี่ อีหม่องเดียวนั่นแหละ อีหม่องข้างนั้น เอาไม่กี่ ย่าก็คิดว่าถ้าเขาเอา ย่าดาวคิดว่าเขาเอาไปแล้ว มันเป็นรอยถ้าผมดึงไว้ ที่ไหนได้ มันยังไม่ขึ้นพ้น นี่จ้ะ เห็ดตี้มีแต่เห็ดนอนเนาะ หม่องเดียวกันใต้ที่ย่าดาวเอารอบก่อนที่มาเก็บนะจ๊ะ เห็ดนอน เห็ดนอน ก่อนนี่ ถมไป นี่จ้ะ ย่าดาวเห็นตั้งนี้กันว่าแต่เขามากุยเอาแล้ว มาตัดเอาไปแล้วก็เหลือไว้ ที่ไหนได้เห็ดมันนอน นอนเกิดจ้ะ เห็ดก็ เอ ต้นไม้ต้นนี้จำไว้เด้อจ้ะ โอ้โห นี่อีกดอกหนึ่ง ย่าเหยียบไปแล้วว้าย ตั้งนี้ นี่ จริงๆ ด้วย นี่จ้ะ ย่าดาวเหยียบไปแล้ว สิเอาเก็บอันเห็ดนอนแบบดอกแรกนี่แหละ นี่จ้ะ ไม่เห็นเห็ดนะ มันอยู่ใต้ดินพี่น้อง เออ ดินเนี่ย ดินที่ว่าโผล่ๆ นิดนึงก็ใช่เลยจ้ะ แล้วนี่หอดยามเห็นมีแต่เห็ดนอนเนาะ เออ ไปจ้ะ ไป หาดูมาเห็ดนอนใหม่ก่อน ปูตัดเสร็จพอดี ย่าเอามาให้อีกอะ ถ่ายเห็ดให้กันอีก ปูตำเสร็จอันนี้ นี่ย่าก็เอามาให้อีก เก็บผังกัน พอดี ซบมาเลย เหลือกี่ใส่ เหลือกี่ใส่ เออ บกใส่ทำไมซ่อน โซ่ไว้ทำไมเหลือกี่ซ่อน จ้ะ ไปพี่น้อง ต่อจ้ะ เดี๋ยวมาปูทำเห็ด จ้ะ ดอกน้อยดอกนึง เขาเอาดอกใหญ่ไปแล้ว นี่ดอกน้อยกำลังจะขึ้นอีก แต่ย่าจะเอาดอกนี้จ้ะ งามอยู่เด้ ย่าเอาดอกนี้จ้ะ นี่ งามอยู่เด้เนาะ เดี๋ยวปิดไว้ นี่ดอกน้อยก็จะถูก นี่จ้ะ แล้วก็เอาไป นี่จ้ะ เราก็จะได้แค่นี้ดอกนึง ก็ยังดี หาต่อจากนี้แล้วก็ตัดตีน นี่จ้ะพี่น้อง ใครเห็นไหวไหมจ้ะ มันอยู่ใต้ไม้ คุณปู่ว่าไม้เธอเห็น กระตามันเล็งเห็ดเนาะ เดี๋ยว ตาเล็งเห็ดเนาะ นี่แหละ คนหาเห็ดก็ต้องเล็งเห็ดเนาะ ไม่ใช่เล็งไปทั่ว เดี๋ยว ตอนนี้คุณปู่ก็หยุดกินลมชมวิวจ้ะ ย่าก็พักหายเหนื่อย มันเจอคันกระแล่นแกะ เจอเห็ดมันปูจ้ะ เซดูไปเถอะป้า ฮะ ฮะ บอกคุณปู่เห็นเห็ดมันปูไหม ถามคุณปู่ นี่ย่าเก็บไปนี่ก่อนจ้ะ ไม่ตัดขาแล้ว เหมือนเดิมไม่ตัดขา อู้ ชันดิกเลยอะพี่น้องเอ้ย ไปชมวิว ชันดิกเลยเนาะ คุณปู่หยุดพัก ย่าก็เห็นเห็ด หยุดพักเฉยๆ ก็ไม่สนุก คนชอบเนาะ คนชอบเก็บเห็ดกันอย่างเงี้ยพี่น้อง เดี๋ยวจะให้ดูข้างบนนี่จ้ะ วิวทิวทัศน์ โอ้ นี่เห็ดดอกนึง เอาเห็ดตะก้อน เห็นเห็ดอีก นี่ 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 เก็บเห็ดตะก้อน เดี๋ยวจะให้ดูทีหลังเนาะ นี่จ้ะ นี่ คนก็เดินมาอยู่จ้ะ คนเดินมาดูวิวทิวทัศน์ นี่ดอกน้อยก็ไม่ได้เหยียบแตกแล้ว อุ้ย อีก โอ้ พี่น้องเห็ด แล้วก็เหยียบไปทั่วเลยจ้ะ นี่จ้ะ นี่คุณปู่เดินมาเมื่อกี้ก็จะเหยียบนี่แล้ววะ นี่ เป็นตะพาทำไปอัดเลยนี่ แตกวัดจากคุณปู่เหยียบ เอาไม่ได้นี่ เดี๋ยวย่าจะให้ดูวิวทิวทัศน์จ้ะ คุณปู่ดูวิวทิวทัศน์นี่ ย่าจะให้ดูจังเลย โอ้ย ขึ้นไปสูงสุด นี่จ้ะ วิวทิวทัศน์ ตั้งคุณปู่ค่อยสวย ย่าไม่เดินไป ย่าจะหาเห็ดตั้งต่อ โอ้ ดอกน้อยก็เอาซะเถอะ เห็นละ เห็ดมันปูจ้ะ เดินนี่ คุณปู่ดูลมชมวิว ย่าก็เดินดูเห็ด เห็นก็เก็บเอา ดอกน้อยไม่เอานั่นจ้ะ นี่อีกก็ร้อยคนเหยียบไปได้แล้วนี่ อีกก็ร้อยคนเหยียบไปได้แล้ว แต่ก็พอเอาได้อยู่ มันชัน ชัน ชันเขาลูกนี่ แต่ว่าก็ถ้าคนชอบขึ้นมา โอ้ย นี่ดอกน้อยพันเอาไม่ได้จ้ะ นี่ ไว้ไว้ นี่มาทางบน นี่ดอกน้อยชัด ดอกน้อยพดไม่เอา ตรงนี้เอาได้จ้ะ ดอกน้อยหลายก็ไม่เอา มันน้อย น้อยพดนี่ นี่จ้ะพี่น้อง นี่จ้ะ เก็บเห็ดปันปูก่อน ปันปูก็จักแปลงไง ขึ้นเขาสุดแล้ว สูงสุด เดินชมวิวใหญ่เลย ย่าก็เห็นแต่เห็ด โอ้ หากินไม่ชัด ฮะ รีบจ้ะ ปูไปทางไหนไม่รู้ เห็ดมันปูจ้ะ คันงั้นปลาไม้พลุกเกดา เข้ามาแน่พี่น้อง ขอบคุณปูช่วยเก็บจ้ะ นี่อีกดอกหนึ่ง ย่างเก็บไปแล้ววะนี่ นี่จ้ะ หลังจากมันอยู่บนยอดเขามาแล้ว นี่จ้ะ มานี่ มานี่ พอได้เก็บแก้เหนื่อย นั่งพักหายเหนื่อยกัน พากันขึ้นมาดูบนยอดเขาแล้ว เก็บกันจ้ะ ไม่ตัดขาเหมือนเดิมพี่น้อง นี่เราก็เหยียบ ฝรั่งเขาปีนเขาอยู่นี่ทั่วไป มาเขาก็ไม่เห็นเห็ด เขาก็ไม่ได้เก็บเอา ค่อยๆ เก็บ เก็บเอาเนาะ แต่ ดอกไม้ไม่เอา เอาดอกนี้ เราแห้งๆ ไปนู่น เราแกะกินเนี่ย แพะ เราเก่งกับกวางกิน แพะกิน แกะกิน เทคแกดูคนิบ บุกเกมิน โอเต็ก ว่าพี่น้อง อันนี้เอาไม่ได้ โอเค ว่าวินุฮะ จ้ะพี่น้อง นี่เป็นครั้งแรกของวันนี้จ้ะ ป่านี่ นี่จ้ะ พี่น้อง คุณปู่เก็บจ้ะ นี่อยากจะมาหาเล่มตั้งนี่ให้คุณปู่เก็บมื้อนี้เนาะ นี่ ดู คุณปู่เก็บไปเลยจ้ะ เพราะมันเปียกคัก เราก็จะใช้มีดไม่ได้ แล้วก็ดึงเอา แล้วก็เขามันชันดาจ้ะ อยากจะเก็บตรงนี้ รอคุณปู่ คุณปู่เก็บที่สะอาดสะอาด เก็บได้เก็บง่ายๆ อย่าเล็มเอาจ้ะ ดอกไม้ก็ อยากเล็มเอา กินกับปล่อยคุณปู่เก็บตรงนี้ เก็บเนี่ย อีกจ้ะ หมู่หนึ่ง ขัดเก็บเอา นี่จ้ะ ขัดเก็บเอาจ้ะ ปู่เก็บทั้งบน ย่าเก็บข้างล่าง รอคุณปู่เดี๋ยวจะขับ ดอกแข็งดี ขาแข็งๆ เลย ตะกร้าน้อยกว่าหอยซอกไว้เด้อจ้ะ หัดยิบ นั่น ตะกร้าหอยซอกไว้ ปล่อยวางแล้วก็จะหงายตุ่มลง มันชันเนาะ ตอนนี้เรากำลังลงเขาจ้ะ หาลงไป หารถจ้ะ เดี๋ยวค่อยหาลงเขาไป ตอนนี้เราก็ลงเขา ค่อยหาลงกลับบ้าน หารถกลับบ้าน หาผึ้งหวานพร้อม หาได้เห็ดอะไรก็ที่อยากเก็บอยากกินก็เอาจ้ะ ไม่เอาทุกเห็ด แต่ว่าแล้วแต่เราชอบเห็ดอะไรเนาะ ถ้าชอบเราก็เอา ไม่ชอบเราก็ผ่าน ต่อไปก็เดี๋ยวกินก็เสียดายจ้ะ จ้ะ พอได้อยู่บ้างนี่เนาะ โอ้ ก็นิ่มอยู่เหมือนกันแล้วนี่ ขาเหี่ยนๆ นี่จ้ะ ทำมือตาจ้ะ ไปต่อเนาะ อย่าบอกนะพี่น้อง กำลังกลับบ้านจ้ะพี่น้อง เอ้ย อย่าบอกนะว่าใช่ พี่น้อง ไม่เหลือ เฮ้ย อยู่ดีๆ กลับบ้าน สองดอกเลยจ้ะ หนึ่ง ได้ก็ได้ข้างทางนี่แหละเนาะ สอง พี่น้อง นี่จ้ะ ไปตักบ้านจ้ะ ไป พี่น้องจ้ะ สองดอก ไอ้สองดอก ตามทางกลับบ้านนี่แหละ โอ้ นกขาเน่า ไปเดี๋ยวก็กลับบ้านจ้ะนี่ ไป แล้วก็กลับบ้าน มีอีกดอกนึงจะมาไหน แอนกินนะ นี่จ้ะ นี่ โอ้ย าง พี่น้อง เดี๋ยวตัดออกกลับบ้านจ้ะ นี่ เปียกฝน อาจจะมีให้กินอยู่นี่ นก นี่จ้ะ อีกดอกหนึ่งจ้ะ นี่เราก็แวะขึ้นเขาข้างทางกลับบ้าน มาเห็นดอกหนึ่ง หม่องเราเคยเก็บมาก่อนแหละจ้ะ ลงไป เห็นดอกงามๆ จ้ะ ไปต่อจ้ะ คลิปนี้ก็เอาไว้แค่นี้นะพี่น้อง มืดหูมืดตาแล้วจ้ะ ขอบคุณทุกคนที่เข้ามารับชม ขอบคุณทุกกำลังแรงใจ ทุกคอมเมนต์ คอมเมนต์ที่ว่าอันล่ะ ย่าปรับปรุงไม่ได้ ย่าก็จะไม่ได้ปรับปรุง เพราะว่าตัดขายเฮ็ดนี่ คือหลักๆ คือว่าเรากินไงเราก็ตัดไปงั้นจ้ะ แต่ย่าก็ปวดหลัง ทำไมที่ว่า ไว้ เพื่อที่ไม่ให้ย่าแบกหนักหามหนัก ย่าก็จะพยายามนั่นน่ะจ้ะ แต่ก็จะพยายามหลีกเลี่ยง ก็พยายามที่นั่นเอา ที่ว่าไม่ชอบตัดขาเห็ด ก็มีแต่ผึ้งขาลายล่ะจ้ะ ที่ตัดไม่งาม ก็พอเรากินก็พอตัดไปมากแล้วก็ เจ้าก่อนลูกมันไม่กิน ลูกแฟนก็ปูไม่กินเนาะจ้ะ แล้วปีที่แล้วก็ตัดงามอยู่ แต่เห็ดอย่างอื่นพวกย่าก็ระวังตัดอย่างงามล่ะจ้ะ โอเคเนาะจ้า ขอบคุณทุกคนจ้ะ นอนหลับฝันดี ฝันได้ถูกลอตเตอรี่รางวัลที่ 1 กัน แล้วก็ได้จริงๆ เด้อจ้ะ จ้า สวัสดีจ้า